ఎక్కువ ఎవరిష్టం మరి మీ పిల్లల దాంట్లో? చిన్న మా కొడుకని చెప్పొద్దు. ఇప్పుడే చెప్పేసిర్రు చిన్న కొడుకని. ఇప్పుడంటే చిన్న కొడుకు అంటున్నారు. కానీ ఫస్ట్ ఉంటది కదా! ఎవరో ఒకరు ఇష్టంగా చూసుకునేది. ఎక్కువ ఎవరిని కేర్ ఇప్పుడు చేసుకుంటారు? ఎవ్వరిష్టం అనే మాట తల్లిని అడగొద్దు. ఓకే. తల్లికి అందరిష్టమే. తల్లికి అందరూ ఇష్టమే. అందరు సమానమే. అందరు సమానం. ఒక కొడుకు మంచోడు, ఒక కొడుకు చెడ్డోడు అని ఉండదు. హ్మ్. ఏదో మగబీడానికి ఇప్పుడు ఒక కొడుకు చిన్న కొడుకన్నా కావచ్చు, పెద్ద కొడుకన్నా కావచ్చు. గసిరిచ్చినప్పుడు కోపాన హ్మ్. వాడు మంచోడు కాడు అంటది కానీ హ్మ్. తల్లి పేగులు అందరు కావాలంట. ఇంత మంచిగా చెప్తున్నారు. మరి మీ పిల్లల కోసం ఒక పాట పాడొచ్చు కదా! కడుపారాగన్నా నీ కన్న తల్లినిరా కనులారా చూద్దామని నేను కలలెన్నో గన్నరా నల్లని కాకెమ్మతో సల్లంగా కబురంప కనపడ్డోళ్ళ నడిగినా కనరావాయ కొడుకా